ఫ్రెండ్స్ వెల్కమ్ టు టెక్ ఆటోస్ తెలుగు ఛానల్కి. సో ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసరికి ట్రక్స్ గురించి అనమాట. సో చాలామంది ఒక మిస్లీడ్ ఇన్ఫర్మేషన్ అయితే ఇస్తున్నారు. సో అదేంటంటే, భారత్ బెంజ్ ట్రక్ వచ్చేసరికి చాలా కంఫర్ట్ ఉంటుందని, టాటా అశోక్ లైలాండ్ వచ్చేసరికి అసలు కంఫర్ట్ ఉండదని, సో చాలా మిస్లీడింగ్ ఇన్ఫర్మేషన్ అయితే ఇస్తున్నారు. సో దాని గురించి ఈ వీడియో అనేది చేస్తున్నాను. సో ఆ ఇచ్చే వాళ్ళు కూడా ఎవరంటే ట్రక్ డ్రైవర్స్. సో వాళ్ళకైతే అంత నాలెడ్జ్ అయితే ఉండదు. వాళ్ళకి ఏంటంటే ఏదో ఒకటో రెండో ట్రక్ మోడల్స్ నడుపుతారు. సో దాన్ని బేస్ చేసుకొని మాత్రమే వాళ్ళు ఈ భారత్ బెంజ్ అనేది కంఫర్ట్ ఉంటది అంటారు. సో అందులో ఎంతవరకు నిజం ఉంది, ఎంతవరకు అబద్ధం ఉందనేది మీకు ఈ వీడియో అనేది పూర్తిగా చూస్తే మీకు అర్థమవుతది. సో భారత్ బెంజ్ అనేది ఎందుకు కంఫర్ట్ ఉంటది, మిగతా కంపెనీస్‌లో కంఫర్ట్ ఉండవా, ఉంటాయా అనేది మీకైతే క్లారిటీ అయితే ఇస్తాను. వీడియో అనేది పూర్తిగా అయితే చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, భారత్ బెంజ్ ట్రక్స్ అనేది కంఫర్ట్ ఉండడానికి మెయిన్ రీజన్ వచ్చేసరికి క్యాబ్ అనమాట. సో అదొచ్చేసరికి ఫుల్లీ సస్పెండెడ్ క్యాబ్, లేదా 4 పాయింట్ సస్పెండెడ్ క్యాబ్ అంటారు. సో అంటే 4 షాక్ అబ్జర్వర్స్ అయితే ఉంటాయి. ముందు వైపు 2, వెనక వైపు 2 షాక్ అబ్జర్వర్స్ అయితే ఉంటాయి. సో దీనివల్ల ఇది కంఫర్ట్ అనేది ఉంటుంది. సో అంతే. సో మరి అశోక్ లేలాండ్, టాటాలో కంఫర్ట్ ఉండవా అంటే, సో అశోక్ లేలాండ్, టాటాలో కూడా కంఫర్ట్ అయితే ఉంటాయి. కాకపోతే అశోక్ లేలాండ్, టాటా వాళ్ళు ఏంటంటే డిఫరెంట్ క్యాబ్ ఆప్షన్స్ అయితే ఇస్తారు. ఎందుకంటే ప్రైస్ పెట్టే బట్టి కంఫర్ట్ అనేది పెరిగిద్ది. సో మనకు తెలిసింది, ఇండియాలో ఎక్కువ మంది ఏదైతే తక్కువ ప్రైస్‌కి వస్తదో అవి కొనడానికి ప్రిఫర్ చేస్తుంటారు. సో దానివల్ల ఏంటంటే ఎక్కువ మంది ట్రక్ డ్రైవర్స్ అనేవాళ్ళు సో లో ఎండ్ క్యాబ్స్ కావచ్చు, లో ఎండ్ కౌలు మోడల్స్ ఇవి నడిపేసి డైరెక్ట్‌గా భారత్ బెంజ్ నడిపితే భారత్ బెంజ్ కంఫర్ట్ ఉంటది అని చెప్తారు. బట్ అశోక్ లేలాండ్, టాటాలో కూడా హై ఎండ్ క్యాబ్స్ నడిపితే అప్పుడు తెలుస్తది డిఫరెన్స్ ఏంటనేది. సో అదనమాట. అసలుకి ఏమేమి ఉన్నాయి అశోక్ లేలాండ్‌లో క్యాబ్స్ అండ్ టాటాలో క్యాబ్స్ ఏంటి అనేది చూద్దాం. సో ఎప్పుడైనా సరే కంపెనీ బేస్ చేసుకొని కంఫర్ట్ అనేది ఉండదు. క్యాబ్ బట్టి ఉంటది ట్రక్స్‌లో. సో ఆ క్యాబ్‌కి షాక్ అబ్జర్వర్స్ ఇచ్చారా? ఇస్తే ఫుల్లీ సస్పెండెడా? లేతే హాఫ్ సస్పెండెడా? లేకపోతే అసలుకి ఎటువంటి షాక్ అబ్జర్వర్స్ ఇవ్వలేదా? అనేది బేస్ చేసుకొని ఉంటది కంఫర్ట్ అనేది. సో ఫ్రెండ్స్, ఫస్ట్ వచ్చేసరికి అశోక్ లైలాండ్‌లో ఉన్న క్యాబ్ ఆప్షన్స్ ఏంటో చూద్దాం. ఫస్ట్ వన్ వచ్చేసరికి కౌల్ మోడల్. సో ఇది బేసిక్ అనమాట. సో ఎక్కువ మంది ప్రిఫర్ చేసేది, తక్కువ ప్రైస్‌లో వస్తది. అండ్ ఆల్సో క్యాబ్ అనేది బయట కట్టించుకుంటారు. లైఫ్ అనేది ఎక్కువ ఉంటదని. సో కంపెనీ క్యాబ్‌తో పోలిస్తే ఇది కొంచెం యాక్సిడెంట్స్ అయినప్పుడు బాడీ అనేది మళ్ళీ కట్టించుకోవడానికి చాలా ఈజీగా అయితే ఉంటది. కంపెనీ క్యాబ్ యాక్సిడెంట్ బాగా హెవీ అయిందంటే కొత్త క్యాబ్ ఏపిసుకోవాలి. సో ప్రైస్ అనేది ఎక్కువ పడిద్ది. సో అందుకని ఎక్కువ మంది కౌల్ మోడల్స్ ప్రిఫర్ చేస్తారు మన ఇండియాలో. సో ఇదనమాట. ఇదొచ్చేసరికి చాసిస్ ఫ్రేమ్‌కి ఫిక్స్ చేసి ఉంటది. సో ఎటువంటి షాక్ అబ్జర్వర్స్ అయితే ఉండవు. సో దానివల్ల కంఫర్ట్ అనేది అస్సలు ఉండదు. నెక్స్ట్ వచ్చేసరికి అశోక్ లేలాండ్‌లో ఎం క్యాబ్. సో ఇందాక చూపించిన కౌల్ మోడల్ ఏదైతే ఉందో, సో ఆ కౌల్‌కి ఫుల్ బాడీతో వస్తుంది. ఇది కూడా ఫిక్స్‌డే అనమాట. సేమ్ ఆ కౌలు ఎలాంటి కంఫర్ట్ అయితే ఉంటదో ఇది కూడా అదే కంఫర్ట్ ఉంటది. సో అంటే అసలుకు ఉండదనమాట నిజం చెప్పాలంటే. నెక్స్ట్ వచ్చేసరికి అశోక్ లేలాండ్‌లో ఎక్కువ అమ్ముడుపోయే క్యాబ్ వచ్చేసరికి యూ క్యాబ్. ఇదొచ్చేసరికి హాఫ్ సస్పెండెడ్ క్యాబ్, లేదా 2 పాయింట్ సస్పెండెడ్ క్యాబ్ అంటారు. సో వెనక వైపు అయితే 2 షాక్ అబ్జర్వర్స్ అయితే ఉంటవి. ఫ్రంట్ అయితే ఎటువంటి షాక్ అబ్జర్వర్స్ ఉండవు. సో ఇదైతే ఆ కౌల్ మోడల్స్‌తో పోలిస్తే కొంచెం కంఫర్ట్ ఉంటది. సో భారత్ బెంజ్ యొక్క క్యాబ్‌తో పోలిస్తే కొంచెం కంఫర్ట్ అనేది తగ్గిద్ది. సో ఇదనమాట. ఫైనల్ వచ్చేసరికి అశోక్ లేలాండ్‌లో ప్రీమియం ఎన్ క్యాబ్ అయితే ఉంది. సో ఒకప్పుడు ఇది కెప్టెన్ క్యాబ్ అనేవాళ్ళు. సో BS3, BS4 ఆ టైంలో ఇవి పెద్ద ఎక్కువ సేల్ అయ్యేవి కాదు. బట్ బేసిక్స్‌లో మాత్రం బీభత్సంగా కొంటున్నారు ఈ క్యాబ్స్ అనేది. సో దానికి రీజన్ వచ్చేసరికి కంఫర్ట్ అనమాట. సో ఎక్కువ మంది కంఫర్ట్ ప్రిఫర్ చేస్తున్నారు కాబట్టి ఇప్పుడు సో ఈ సేల్ అనేది బాగా పెరిగినాయి అనమాట. సో ఇది ఫుల్లీ సస్పెండెడ్ క్యాబ్. ఫ్రంట్ 2 షాక్ అబ్జర్వర్స్, వెనక వైపు 2 షాక్ అబ్జర్వర్స్ అయితే ఉంటాయి. సేమ్ భారత్ బెంజ్‌లో ఎట్లా ఉంటదో సేమ్ ఇదే కంఫర్ట్ ఉంటది ఈ ఎన్ క్యాబ్‌లో కూడా. కాకపోతే చాలామంది డ్రైవర్స్ ఈ ఎన్ క్యాబ్ అనేది ఎక్కువ మంది నడిపేసి ఉండరు. సో ఆ యూ క్యాబ్ లేకపోతే కౌల్ మోడల్స్ నడిపేసి భారత్ బెంజ్ నడిపితే సో భారత్ బెంజ్ కంఫర్ట్ ఉంటదని చెప్తారు. సో అదే భారత్ బెంజ్‌లో కౌల్ మోడల్ ఉంటే సో అప్పుడు భారత్ బెంజ్ కూడా కంఫర్ట్ లేదు అనే బ్యాడ్ నేమ్ అయితే వస్తది. సో వాళ్ళేందంటే డైరెక్ట్‌గా కంపెనీ నుండి క్యాబ్ అయితే తీసుకొస్తారు. ఇటువంటి కౌల్ మోడల్స్, క్యాబ్ ఆప్షన్స్ ఎటువంటివి ఉండవు. ఫ్రెండ్స్, టాటాలో ఉన్న ఆప్షన్స్ ఏందో చూద్దాం ఇప్పుడు. సో టాటాలో కూడా ఫస్ట్ వన్ వచ్చేసరికి కౌల్ మోడల్. సో ఇండియాలో ఎక్కువ మంది కొనేదనమాట ఈ కౌల్ మోడల్. ఇది కూడా ఫిక్స్ చేసి ఉంటది చాసిస్ ఫ్రేమ్‌కి. ఎటువంటి షాక్ అబ్జర్వ్ అయితే ఉండదు. సో కంఫర్ట్ అనేది ఉండదనమాట. నెక్స్ట్ వచ్చేసరికి టాటాలో ఎక్కువ సేల్ అయ్యే క్యాబ్ సిగ్నా క్యాబ్. సో ఇది అశోక్ లేలాండ్ యూ క్యాబ్, సిగ్నా క్యాబ్ ఆల్మోస్ట్ సేమ్‌గానే ఉంటది. ఎందుకంటే హాఫ్ సస్పెండెడ్ క్యాబ్. 2 షాక్ అబ్జర్వర్సే ఉంటాయి అనమాట. సేమ్ అశోక్ లేలాండ్ యూ క్యాబ్ ఎలాగో
టాటాలో సిగ్నా క్యాబ్ అలాగా. ఇక ఫైనల్ వచ్చేసరికి టాటాలో ప్రైమా క్యాబ్. ఇది ప్రీమియం క్యాబ్. ఫుల్లీ సస్పెండెడ్ 4 షాక్ అబ్జర్వర్స్ అయితే వస్తది. సో, ఇది ఎక్కువ మంది కొనరు. ఎందుకంటే చాలా తక్కువ అయితే సేల్ అవుతుంటాయి. ఎందుకంటే ప్రైస్ ఎక్కువ కాబట్టి. సో, ఇవి నడిపి భారత్ బెంజ్ నడిపి అప్పుడు కంఫర్ట్ ఏది బావుంటదో చెప్తే బావుంటది. ఫ్రెండ్స్ ఈ డ్రైవర్స్ ఎవరైతే ఉన్నారో సో, భారత్ బెంజ్ కంఫర్ట్ ఉంటది. అశోక్ లేలాండ్, టాటా అనేది కంఫర్ట్ ఉండదని చెప్తుంటారు. సో, వీళ్ళేందంటే అన్ని మోడల్స్ నడుపుండరు. సో, వీళ్ళు ఏదైతే మోడల్ నడుపుంటారో దాన్ని బేస్ చేసుకొని భారత్ బెంజ్ కంఫర్ట్ ఉంటదంటారు. సో, అన్ని వీళ్ళు మోడల్స్ నడుపుండరు. సో, దీనివల్ల ఏందంటే మిస్‌లీడ్ ఇన్ఫర్మేషన్ అవుతుంది. టోటల్‌గా అశోక్ లేలాండ్, టాటాలో ఉన్న అన్ని మోడల్స్ కంఫర్ట్ ఉండవు అన్నట్టు బయట ప్రచారం అయితే జరుగుతుంది. సో, అదైతే రాంగ్ అనమాట. సో, మన ఇండియన్ కంపెనీస్ ఎప్పుడు తక్కువ చేయమాకండి. సో, ప్రైస్ పెట్టే కొంది టాటా అండ్ అశోక్ లేలాండ్ కంఫర్ట్ అనేది పెరిగిద్ది. సో, అదే భారత్ బెంజ్‌లో వచ్చేసరికి ఎటువంటి ఆప్షన్స్ ఉండవు. డైరెక్ట్‌గా ఒకటే క్యాబ్ వస్తది. బట్ అశోక్ లేలాండ్, టాటా వాళ్ళు ఏందంటే డిఫరెంట్ కస్టమర్స్‌ని దృష్టిలో పెట్టుకొని డిపెండింగ్ ఆన్ ప్రైస్ బట్టి కంఫర్ట్ అనేది పెంచుకుంటూ ఉంటారు. సో, అదనమాట. సో, తక్కువ ప్రైస్‌లో కావాలంటే కౌల్ మోడల్స్ కొంచెం ప్రైస్ పెడితే ఆహ్, హాఫ్ సస్పెండెడ్ క్యాబ్స్ ఇంకొంచెం ఎక్కువ డబ్బులు పెడితే ఫుల్లీ సస్పెండెడ్ క్యాబ్. ఇలా ఆప్షన్స్ అయితే ఉంటాయన్నమాట. డిఫరెంట్ కస్టమర్స్‌ని దృష్టిలో పెట్టుకొని. సో, అదనమాట. సో, థాంక్ యూ ఫ్రెండ్స్. మీకు నా వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయండి. అండ్ సబ్స్క్రైబ్ చేయండి.